वेलकम बैक टू मई चैनल फ्रेंड्स वीडियो स्टार्ट मुझे ना रिक्वेस्टे वीडियो एवरते चूंतारे फस्ट वीडियो को लाइक वेसको सो ई वीडियो को वैसे वन के लाइक्स टारगेट पेटा वन के लाइक्स फिनी ना रिक्वेस्ट प्लीज़ वीडियो के पक्का लाइक वेसको फ्रेंड्स वीडियो चेयरान कारणमेंटे इंत थ्री वीडियो से गणेश वीडियो चैन अभी फोटो एडिटिंग बैनर एडिटिंग सो वीडियो एडिटिंग से चाल मैं अलर्ट मोशन वीडियो चयन सो वीडियो अच्छे चाल सूपर अच्छे वे बीट मार्क शेफेक्ट अच्छे चाल सिंक वाई सो बेस्ट वीडियो अव फ्रेंड्स दी का बीट मार्क शेक एफेक्ट वे डिस्क्रिप्शन में इतना मेरे अच्छे इनपुटी गैस दी का टेम्पलेट उ टेम्पलेट अंड फोटोस वे टेलीग्राम अपलोडी अड़कते सेवेको वीडियो अच्छे एडिटे फ्रेंड्स वीडियो पक्का लाइक अतमात्र आलोक वीडियो ने स्टार्ट मैं ओके गैस फर्स्ट वन वे मोबाइल हाइलाइट मोशन एप्लीकेशन अच्छे ओपन सो ओपन तरह इक फर्स्ट वन वे बीट मार्क शेक एफेक्ट रोटी इंदोलते इनपुट सो इनपुट तरह बीट मार्क इला उ चूँगी सो इला मन की सांग तो अंड बीट मार्क्स उठाई सो इला फोटोस इंदो उ सो बैक मन की शेक एफेक्ट चूँ मन की त्री शेक एफेक्ट्स अच्छे उठाई सो मोतम बैक फर्स्ट वन वे बीट मार्क ओपन सो इक चूसको बीट मार्क ओपन तरह इक मन किंद प्लस ऐकान कदा सो प्लस ऐकान पैंट ऐप मीडिया पैंट ऐप सो फर्स्ट वन वे गणेश पिक ऐडते चुस्काली सो ना पिक्त ऐडना सो ऐडन तरह मन की पैन थ्री डॉट्स क्री डॉट्स पैंट ऐप फुल कंपोजिंग एरिया पैंट ऐप मन की फुल स्क्रीन वन सो फुल स्क्रीन वैसे तरह मन की चूसको फोटो अने की टू सेकंड्स वर के वे मन की पिक अने मन की 11 सेकंड्स वरक रही काबटे दी लांग प्रेस इला ड्रा चे मन की पिक अने की ड्रा अवतमाट सो इला फिंगर तो ड्रा चुस्को वेलिंग सो ना एक् वर्क चेयरेंटे करक्ट 11 सेकंड्स वरक चेयर चूँ चूँ सो इक चूँ करक्ट 11 सेकंड्स 15 मिली सेकंड्स वरक करक्ट सो इक वर्क तरह बैक सो बैक तरह शेक एफेक्ट के वेलन तरह मन की फस्ट एफेक्ट सो दामी टैपे सो टैपे कन की एफेक्ट्स कामी टैपे टैपे इक लफ्ट सैडो थ्री डॉट्स पैंट टैपे कापी चेसको बैक सो बैक बीट मार्क ओपन सो बीट मार्क ओपन तरह इप्ड ऐडे क्या फस्ट पिक पिक पैंट टैपे टैपे इक एफेक्ट्स पैंट टैपे थ्री डॉट्स पैंट टैपे पे से सो पे से मन की आफेक्ट दीनते ऐडते आई सो ऐडन तरह बैक बैक तरह मल्ल इक शेक एफेक्ट के वेलन तरह इक सैकंड लेयर उ कदा सो सैकंड एफेक्ट पैंट टैपे सो टैपे तरह करक्ट चूँ इक मन को प्लस ऐकन कदा सो दाने टैपे टैपे तरह मन कापी लेयर आपशन कदा सो दाने टैपे टैपे मन की लेयर अने का अन तरह बैक सो बैक तरह बीट मार्क ओपन सो बीट मार्क ओपन तरह स्टार्टिंग में मन की सेम उ चूँ प्लस ऐकन सो दाने टैपे सो टैपे इक पेस्टे सो पेस्टे मन की लेयर अभी पेस्ट आई सो अन तरह मन चूसको इकड्चे बीट मार्क वरुक रावाल मन अक् वर के वे కాబట్టి మీరు ఏం చేస్తారు అంటే సో ఇక్కడ కరెక్ట్ బీట్ మార్క్ పై ఈ వైట్ లైన్ తెచ్చి పెట్టేసి సో ఈ మనం లేయర్ ఉంది కదా లేయర్ పై ట్యాప్ చేయండి సో ట్యాప్ చేసిన తర్వాత మనకి ఇక్కడ టైం లైన్ కనిపిస్తుంది కదా చూడండి సో ఈ టైం లైన్ పై ట్యాప్ చేయండి సో ట్యాప్ చేసిన తర్వాత ఇక్కడ మనకి లాస్ట్ లో ఒక సింబల్ కనిపిస్తుంది చూడండి సో దాని మీద ట్యాప్ చేయండి ట్యాప్ చేసి మనకి ఇక్కడ ఇక్కడ వరకు అయితే వచ్చేస్తుంది వచ్చేసిన తర్వాత మళ్ళీ సేమ్ సింపుల్ మళ్ళీ ఇక్కడ ప్లస్ ఐకాన్ పై ట్యాప్ చేసి పేస్ట్ లేయర్ సో మళ్ళీ ఇక్కడ ఈ బీట్ మార్క్ వరకు కరెక్ట్ పెట్టేసేయండి పెట్టేసి మళ్ళీ ఆ లేయర్ పై ట్యాప్ చేయండి టైం లైన్ మీద ట్యాప్ చేయండి इक वर्क टैपे टैपे मन की इकड वर्क वे तरह सेम मल्ल इक प्लेस अकाउंट टैपे पेस्ट लेयर सो पेस्ट लेयर टैपे तरह मन की बीट मार्क एक्व तरह एम चेयरेंटे सेम दिन पैने टैपे सो टैपे टैमलाइन पैन टैपे सो इक वरक इक इक टाइप कदा सो मन इक सैड चूसको लेफ्ट सैड इक सैड कट कावाली सो दाने टैपे सो सारी सो इक सैड टैपे टैपे मन की इक सैड ट्रिम अन्न ट्रिम అయిపోయిన తర్వాత మళ్ళీ ప్లేస్ ఐకాన్ పై ట్యాప్ చేసి పేస్ట్ లేయర్ సో మళ్ళీ ఇక్కడ ఇక్కడ వరకు పెట్టేసేయండి ఈ బీట్ మార్క్ పెట్టేసి సో దాని మీద ట్యాప్ చేసి టైం లైన్ పై ట్యాప్ చేసి ఎక్స్ట్రా పార్ట్ ట్రిమ్ చేసుకోవాలి ట్రిమ్ చేసుకున్న తర్వాత మళ్ళీ పేస్ట్ లేయర్ సో ఇక్కడ వరకు పెట్టేసి సో మళ్ళీ దాని మీద ట్యాప్ చేసి ఇక్కడ టైం లైన్ పై ట్యాప్ చేసి ఎక్స్ట్రా పార్ట్ ట్రిమ్ చేసుకోవాలి ట్రిమ్ చేసుకున్న తర్వాత మళ్ళీ పేస్ట్ లేయర్ సో మళ్ళీ ఇక్కడ బీట్ మార్క్ అలా పెట్టేసాలి కరెక్ట్ ఆ లేయర్ పై ట్యాప్ చేయాలి సో టైం లైన్ పై ట్యాప్ చేయాలి ఎక్స్ట్రా పార్ట్ ట్రిమ్ చేసుకోవాలి సో మళ్ళీ పేస్ట్ లేయర్ సో మళ్ళీ ఎక్స్ట్రా పార్ట్ टाइम लाइन एक्स्ट्रा पार्ट ट्रिम चेसुकोवाली सो मल्ली पेस्ट लेयर सो एक्स्ट्रा पार्ट टाइम लाइन
ట్రిమ్ చేసేసుకోవాలి. ఇది ఈ ఏమంటారు ఈ లేన్ ఎక్కడ వరకు ట్యాప్ చేసుకోవాలంటే మన ఫోటో ఎక్కడ వరకు యాడ్ చేసుకోవాలి లెవెల్ సెకండ్స్ వరకు సేమ్ అక్కడ వరకు సేమ్ దీన్ని కూడా ఇక్కడ వరకు అయితే యాడ్ అయితే చేసుకోవాలి అంతే. సో ఇక్కడ వరకు యాడ్ చేసేసాం కదా. సో యాడ్ చేసేసిన తర్వాత ఇప్పుడు మీరు ఏం చేస్తారంటే సింపుల్గా, సో ఇప్పుడు ఇక్కడ మనకి ఫస్ట్ స్టార్టింగ్ వచ్చేసేయండి. స్టార్టింగ్ వచ్చేసిన తర్వాత సో మనం లేయర్ అయితే యాడ్ చేసుకున్నాం కదా, ఈ లేయర్ పైన ట్యాప్ చేయండి. సో ట్యాప్ ఇచ్చేసిన తర్వాత మనకి ఇక్కడ ఎడిట్ గ్రూప్ అనే ఆప్షన్ కనిపిస్తుంది కదా కింద చూడండి. సో ఎడిట్ గ్రూప్ పైన ట్యాప్ చేయండి. సో ట్యాప్ చేయగానే మనకి సో ఒక పిక్ అయితే వచ్చేస్తుంది. ఆ పిక్ ఫస్ట్ పిక్ ఆ పిక్ పైన ట్యాప్ చేయండి. ట్యాప్ ఇచ్చేసిన తర్వాత మనకి ఇక్కడ కలర్ అండ్ ఫిల్టర్ ఉంది కదా, సో దాని మీద ట్యాప్ చేయండి. సో ట్యాప్ ఇచ్చేసి ఇక్కడ ఇన్పుట్ ఇమేజ్ కదా, దాని మీద ట్యాప్ ఇచ్చేసి సో ఇక్కడ మీరు మీ యొక్క పిక్ అనేది చేంజ్ చేసేసుకోవచ్చు. చేసే కారణం ట్యాప్ ఇచ్చేసి ఆ పిక్ అనేది చేంజ్ అయితే అయిపోతుంది. సో అలానే మీరు ఏం చేస్తారంటే ఇక్కడ మీరు ఇక్కడ ఇప్పటివరకు మనం ఎన్ని యాడ్ చేసుకున్నాం అన్నిటికీ సేమ్ అలానే ప్రాసెస్ ఉంటుంది. అట్లానే మీరు అన్నింటినీ అయితే చేంజ్ అయితే చేసుకోండి. సో అన్నీ నేను చేంజ్ చేస్తే మనకి వీడియో లెంత్ ఎక్కువైతుంది కాబట్టి నేను అవన్నీ ఏం చేంజ్ చేయను. సో ఇక్కడ వరకు అయితే అయిపోయింది. సో ఇక్కడ వరకు అయిపోయింది కదా, ఇక్కడ నుంచి మీరు ఏం చేస్తారంటే బ్యాక్ వచ్చేసేయండి మళ్ళీ. సో బ్యాక్ వచ్చేసి మళ్ళీ షేఫెక్ట్లోకి వెళ్ళండి. వెళ్ళేసిన తర్వాత సేమ్ ఇప్పుడు లాస్ట్ ఎఫెక్ట్ ఉంది కదా, ఈ లాస్ట్ ఎఫెక్ట్ పైన ట్యాప్ చేయండి. ట్యాప్ ఇచ్చేసిన తర్వాత మళ్ళీ సేమ్ ప్లస్ ఐకాన్ పైన ట్యాప్ చేయండి. సో కాపీ లేయర్, సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి బీట్ మార్క్లోకి వెళ్ళండి. వెళ్ళేసిన తర్వాత సో ఇక్కడ నుంచి ఇక్కడ లెవెల్ సెకండ్స్ నుంచి మళ్ళీ దీన్ని పేస్ట్ చేయాలన్నమాట. సేమ్ ఇక్కడ మనకి ప్లస్ ఐకాన్ పైన ట్యాప్ ఇచ్చేసి పేస్ట్ లేయర్, పేస్ట్ లేయర్ ట్యాప్ ఇచ్చేసిన తర్వాత మనకి ఇక్కడ వరకు రాలేదు కాబట్టి ఈ బీట్ మార్క్ పైన ట్యాప్ ఇచ్చేసి ఇప్పుడు మనం యాడ్ చేసుకున్న దాని మీద ట్యాప్ ఇచ్చేసి టైమ్ లైన్ పైన ట్యాప్ ఇచ్చేసి సో ఇక్కడ వరకు స్క్రాల్ చేసేయాలి. సో అక్కడ వరకు స్క్రాల్ అయిపోతుంది. అయిపోయిన తర్వాత మళ్ళీ ప్లస్ ఐకాన్ పేస్ట్, సో మళ్ళీ ఈ బీట్ మార్క్ పైన ట్యాప్ చేయాలి. సో ట్యాప్ ఇచ్చేసి ఆ లేయర్ పైన ట్యాప్ ఇచ్చేసి టైమ్ లైన్ పైన ట్యాప్ ఇచ్చేసి ఇక్కడ లాస్ట్ సింబల్ కనిపిస్తుంది కదా, సో దాని మీద ట్యాప్ ఇచ్చేసి ఇక్కడ వరకు అయితే వచ్చేస్తుంది. వచ్చేసిన తర్వాత సేమ్ మళ్ళీ ఆడికెళ్ళి టీరాస్ పేస్ట్, సో మళ్ళీ ఇక్కడ వరకు పెట్టేసి సో ఆ లేయర్ పైన ట్యాప్ చేయాలి. ఆ లేయర్ పైన ట్యాప్ ఇచ్చేసి టైమ్ లైన్ పైన ట్యాప్ ఇచ్చేసి ఇక వర్క్ క్లోజ్ చేసి స్క్రాల్ అయిపోతుంది. అయిపోయిన తర్వాత మళ్ళీ ప్లస్ ఐకాన్ పేస్ట్, సో ఇక లాస్ట్ వర్క్ ట్యాప్ ఇచ్చేసి సో ఆ లైన్ పైన ట్యాప్ టైమ్ లైన్ పైన ట్యాప్ ఇచ్చేసి ఇక వర్క్ పేస్ట్. సో ఇక్కడ వరకు అయితే వచ్చేసింది. వచ్చేసిన తర్వాత సో ఇప్పుడు వచ్చేసిన తర్వాత మీరు నెక్స్ట్ వన్ ఏం చేస్తారంటే సో ఇందులో కూడా మీరు మీ యొక్క ఫోటోస్ని అనేది చేంజ్ చేసుకోవాలి. ఎలా చేంజ్ చేసుకోవాలంటే సేమ్ లేదు, సింపుల్గా ఉంటుంది ఇది. సో ఈ ఫోటో పైన ట్యాప్ చేయండి. ఇప్పుడు మనం యాడ్ చేసుకున్న లేయర్ ఉంది కదా, సో దాని మీద ట్యాప్ చేయండి. సో దాని మీద ట్యాప్ ఇచ్చేసిన తర్వాత సో ఇక్కడ మనకి కలర్ అండ్ ఫిల్టర్ ఉంది కదా, సో ఇక్కడ చూసుకోండి కలర్ అండ్ ఫిల్టర్ పైన ట్యాప్ చేయండి. సో ఇన్పుట్ ఇమేజ్ పైన ట్యాప్ చేయండి. సో ఇక్కడ మళ్ళీ మీరు ఇంకో ఏ ఇమేజ్ యాడ్ చేసుకుంటారు అనుకుంటున్నారో ఆ ఇమేజ్ పైన ట్యాప్ చేయండి. ట్యాప్ చేసి ప్లస్ ఎక్కడ పైన ట్యాప్ చేయండి. సో ఇమేజ్ అయితే చేంజ్ అయిపోయింది. తర్వాత ఇంకోటి ఎఫెక్ట్, సో సేమ్ దాని మీద ట్యాప్ అయ్యింది, కలర్ అండ్ ఫిల్టర్ పైన ట్యాప్ అయ్యింది, ఇన్పుట్ ఇమేజ్. సో ఇక్కడ ఇమేజ్ చేంజ్ చేసేయండి. సో ఇలా ఇలానే సేమ్ మిగతా రెండు ఉన్నాయి కదా, ఈ మిగతా రెండు కూడా చేంజ్ చేసి చూపిస్తాను చూడండి. సో కలర్ అండ్ ఫీల్డ్, ఇన్పుట్ ఇమేజ్, సో ఇమేజ్ చేంజ్. సో మళ్ళీ లాస్ట్ పిక్ ఉంది కదా, సో లాస్ట్ దానిపైన ట్యాప్ చేయండి, కలర్ అండ్ ఫీల్డ్, ఇన్పుట్ ఇమేజ్, ఇమేజ్ చేంజ్. సో ఇలా ఇమేజ్ అయితే చేంజ్ చేసేసాం. ఇలా ఇమేజ్ చేంజ్ చేసేసిన తర్వాత సో ఇక్కడ వరకు అయితే అయిపోయింది. అయిపోయిన తర్వాత మనకి బ్యాక్గ్రౌండ్లో ఒక టెంప్లెట్ని అయితే యాడ్ అయితే చేసుకోవాల్సి ఉంటుంది. సో కరెక్ట్ ఈ లెవెల్ సెకండ్స్ కార్డ్ వచ్చేసి ఆపేసి ఇక్కడ ప్లస్ ఐకాన్ పైన ట్యాప్ ఇచ్చేసి ఇక్కడ మీడియా పైన ట్యాప్ ఇచ్చేసి సో మీకు ఒక టెంప్లెట్ లింక్ అయితే ఇస్తాను చెప్పాను కదా, మీరు ఇప్పుడు ఆ టెంప్లెట్ అయితే ఇక్కడ యాడ్ అయితే చేసుకోవాలి. మనకి ఇదే ఆ టెంప్లెట్ అనమాట. సో ఈ టెంప్లెట్ అయితే ఇక్కడ చూసుకొని నేను యాడ్ చేశాను. సో యాడ్ చేసేసిన తర్వాత ఆ టెంప్లెట్ పైన ట్యాప్ ఇచ్చేసి సో దీని అయితే ఫుల్ స్క్రీన్లోకి అయితే పెట్టేసుకోండి. సో ఇలా ఫుల్ స్క్రీన్లో పెట్టేస్తే మనకి ఆ ఫొటోస్ అనేవి కనిపించకపోతే ఏం చేస్తారంటే సో ఆ టెంప్లెట్ పైన ట్యాప్ ఇచ్చేసి ఇలా కిందికి స్క్రాల్ చేయండి. మొత్తం కిందికి స్క్రాల్ చేసేసేయండి, మొత్తం బాటంలో ట్యాప్ చేసేయండి. సో మొత్తం ఇలా కిందికి స్క్రాల్ చేసేసారు అనుకో, సో అది అనేది మనకి బ్యాక్గ్రౌండ్లో కనిపిస్తుంది. సో ఫ్రంట్లో మనకేమో ఫొటోస్ అనేవి వచ్చేస్తాయి అన్నమాట. సో సింపుల్గా చూసండి. సో ఇలా చేసేసిన తర్వాత మనకి ఎక్స్ట్రా వచ్చేసింది వీడియో. ఎక్స్ట్రా ఏం చేస్తారంటే ఆ వీడియో పైన ట్యాప్ చేసి ఎక్స్ట్రా పార్ట్ ట్రిమ్ చేసేసేయండి. సో చూసుకోండి మనకైతే వీడియో ఎడిటింగ్ అనేది కంప్లీట్ అయిపోయింది. ఒకసారి ప్లే చూద్దాం, చూద్దాం ఎలా వచ్చిందో వీడియో. సో గైస్ వీడియో అయితే కంప్లీట్ అయితే అయిపోయింది కదా, చాలా సూపర్గా అయితే వచ్చేసింది. సో మనకి ఇక్కడ పైన షేర్ సింబల్ కనిపిస్తుంది కదా, సో ఆ షేర్ సింబల్ పైన ట్యాప్ చేయండి. సో ట్యాప్ చేసి వీడియో ఎక్స్పర్ట్ పైన ట్యాప్ చేస్తే ఎక్స్పర్ట్ అయితే అయిపోతుంది. సో గైస్ వీడియో చూసారు కదా, చాలా సింపుల్. ఈ ఫోన్ వీడియో ఎడిటింగ్ నచ్చినట్టయితే లైక్ చేయండి, ఎలా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.